안녕하세요, 위도움입니다. 오늘은 광주시 목현동에 위치한 분양가 21억 원의 고급 단독주택을 소개해 드립니다. 계획관리 지역의 지하 1층부터 지상 3층, 멀티룸을 포함한 방 5개, 욕실 5개 구조이며 벙커 주차 3대 가능합니다. 기반 시설로는 LPG 벌크, 상수도, 개별정화조를 사용합니다. 분양가 포함 옵션으로는 시스템에어컨, 비스포크 냉장고, 비데 등 가전제품과 엘리베이터 13인승, 태양광 10Kw 등을 제공해 드립니다. 입지교통으로는 도보 2분 거리의 버스 정류장 4곳과 8호선 단대 오거리역이 6.9km이고 이배재로 45번 도로 등을 이용해 광주 시내 및 분당 서울 접근성이 매우 좋습니다. 편의시설로는 단지에서 100m 이내로 병원, 마트, 은행, 음식점 등 기본 인프라를 이용할 수 있습니다. 추가로 경기 광주 시내 7km, 성남 모란 9km 거리의 메인 상권 이용이 가능합니다. 학군으로는 탐벌초 3.5km, 탐벌중 3.5km, 광주중 4.5km, 광주구 4.8km 거리에 위치해 있습니다. 이어서 실내 영상 시청하시고 방문예약 및 문의사항은 대표번호 126-016-9537로 연락주시면 친절하게 안내해 드리겠습니다. 감사합니다.
네.